Hello friends, you are watching Wisdom Institute of Career Enhancement. I am your Hussain. If you like this video, like it, share it, subscribe it. Would you like to join with me offline or online coaching? My mobile number given in the description box as well as my email ID given. Just you contact me. Today's topic, simple present tense and use of do and does. Okay, simple present tense. Okay, subject V1 object. Okay, where should we use do as well as does? In simple present tense, we will have the do and does. See, third person singular, he, she, it. Kan kaunte manam does ni vaadali. Adhe vidhanga I, we, you, they. Unte kan ka manam do ni vaadali. Next, ikkada V1 manaku oka doubt undandi. V1 ante enti? V1 means present tense, V2 means past tense, V3 means past participle. This is always in ed form, and irregular that is different. V4, it is an present participle, it is in a ing form always. Okay, I hope you understand that. Okay, the do, where should we use do? Third person singular, he, she, it. If you find he, she, it, you should write the does. I, we, you, they. If you find it, you should write the do. Is it clear so far? Right. Then we will look how to change an affirmative sentence into negative as well as interrogative and interrogative negative. Okay, so affirmative positive sentence ni manam ga e vidhanga negative cheyali, ade vidhanga affirmative sentence ni e vidhanga manamu interrogative cheyali, ade vidhanga interrogative negative ela cheyalante. Simple ga cheptanu vinandi, affirmative sentence ni negative cheyalante em ledandi, not nu add cheyali, madhyalo not add cheyali, be form ku mariyu main verb ku manadala not petteyali. Next, interrogative cheyalante unna be form ni subject mundu rayali. Okay, unna be form ni subject mundu raste adi interrogative avutundi. So interrogative negative already interrogative unna danni just not add cheyali. Just you see here how we will do. See, is affirmative. Okay, paina neat ga ledu kabatti kinda chudandi, idi chudandi. They play, varu aadutaru. Right, they do not play ante negative ela chesamante just not add chesamandi, idi main verb, ade vidhanga idi helping verb, madhyalo manam not vaadamu, they do not play. Okay, next, do they play ante helping verb ku mundu, sorry, helping verb nu mundu rasam, subject kante mundu rasam, adi interrogative ayindi. Do they play, varu aadutara. Right, next, do they not play. So idi interrogative negative eda edanga chesamante already dinlo not cherchamu. Do they not play, varu order kada. Right, so ee vidhanga manamu idni cheyochu ante affirmative unna subjective negative cheyalante not vaadali, interrogative cheyalante helping verb nu subject mundu rayali, ade vidhanga interrogative negative cheyalante just unna interrogative sentence lo not rayali. I hope you understand. So ade vidhanga anni untayandi chudandi. Sham plays, Sham does not play, endukante Sham anedi peru kabatti he annattu kadandi, so kabatti manam kuda does nu vaadamu. Right, Sham does not play. Does Sham play? Does Sham not play? Okay, Sham aadutadu, Sham ordered, Sham ordered, Sham aadutada, Sham ordered kada. Right, ee vidhanga manamu cheppavachu. So migitha anni ade vidhanga untayandi. So waste of time endukane nenu cheppatledu, just you can understand how to frame as a negative, interrogative, interrogative, negative. నెక్స్ట్, సార్ బాగానే ఉంది సార్, సబ్జెక్ట్ ఉంది, వర్బ్ ఉంది, అన్నీ ఉన్నాయి సార్, మరి ఎగ్జామ్లో ఏ విధంగా గుర్తుపట్టాలి? ఇది మన పెద్ద ప్రాబ్లం. సో ఎగ్జామ్లో మనం ఎలా గుర్తుపట్టాలంటే ఈ యొక్క క్లూస్ను మనం వాడితే సరిపోతుంది. ఏంటి ఆ క్లూస్ అంటే, ఎవ్రీడే, డైలీ, ఆఫెన్, యూజువల్లీ, అకేషనల్లీ, ట్వైస్ ఎ వీక్, ఇయర్, డే, ఆల్వేస్, never. Here you have another doubt. We will use never with present perfect. Okay, I will tell you. Next, sometimes, on Friday, on Monday, on Saturday, Sunday, like that. Okay, so every day, pratiroju, daily, pratiroju. Next, often, tarachuga, usually,
సాధారణంగా అకేషనల్లీ అకేషన్ ఉన్నప్పుడు అంటే ఏదన్నా స్పెషల్ స్పెసిఫిక్ ట్వైస్ ఏ వీక్ ఇయర్ డే అంటే వారానికి రెండుసార్ల సంవత్సరానికి రెండుసార్ల ఒక డేకి రెండుసార్ల అదేవిధంగా ఆల్వేస్ ఎల్లప్పుడూ నెవర్ ఎప్పుడు కాదు సమ్టైమ్స్ కొన్ని సందర్భాల్లో ఆన్ ఫ్రైడేస్ ఈ యొక్క కనుక క్లూస్ కనుక ఉన్నాయంటే మీరు ఖచ్చితంగా ఏమనుకోవాలండి ఇది ఒక సింపుల్ ప్రెజెంట్ టెన్స్ అని అనుకోవాలి సో ఓకే యూజ్ ఆఫ్ సింపుల్ ప్రెజెంట్ టెన్స్ మనం సింపుల్ ప్రెజెంట్ టెన్స్ ఏ విధంగా ఎక్కడ యూజ్ చేయాలి అనేది మనం ఇక్కడ నేర్చుకుంటాము సింపుల్ ప్రెజెంట్ టెన్స్ని ఎక్కడ యూజ్ చేయాలంటే ఫస్ట్ వన్ ఈజ్ హ్యాబిచువల్ యాక్షన్స్ అంటే అలవాటుగా జరిగే పనులను యొక్క సింపుల్ ప్రెజెంట్ టెన్స్లో మనము వాడుతాము ఈ సింపుల్ ప్రెజెంట్ టెన్స్లో ఏమి ఉంటాయో చూడండి అనిత గోస్ టు కాలేజ్ ఎవ్రీడే ప్రతిరోజు ఆమె ప్రతిరోజు అంటే అలవాటు జరుగుతుంది కదండి అందుకోసం ఇది మనం సింపుల్ ప్రెజెంట్లో వాడాము ఈ గోస్ మనం స్పెల్లింగ్ రూల్స్ చెప్తాను నెక్స్ట్ అన్వర్ డస్ నాట్ వేకప్ ఎర్లీ అన్వరు తొందరగా లేవడు సునీత ఫ్లైస్ బిట్వీన్ ఢిల్లీ అండ్ హైదరాబాద్ ట్వైస్ ఎ వీక్ ఆమె సునీత హైదరాబాద్ ఢిల్లీ మరియు హైదరాబాద్ మధ్యలో రెండుసార్లు రెండుసార్లు వస్తూ పోతూ ఉంటుంది వారానికి రైట్ ఐ గో టు మస్జిద్ ఆన్ ఫ్రైడే నేను శుక్రవారం మస్జిద్కి వెళ్తాను దే ఆఫెన్ గో టు మూవీ వారు తరచుగా సినిమాకు మూవీకి వెళ్తారు రాజు ఆల్వేస్ ప్రిఫర్స్ బిర్యానీ రాజు ఎల్లప్పుడూ బిర్యానీ తినడానికి ఇష్టపడతాడు ఐ సమ్ టైమ్ టేక్ కాఫీ నేను కొన్ని సందర్భాల్లో కాఫీ నెక్స్ట్ ఒకటేమో హ్యాబిచువల్ యాక్షన్ అండి ఇంకోటేమో ఫిక్స్డ్ వన్ అంటే కాన్స్టెంట్ అవి పర్మనెంట్గా ఫిక్స్ చేసి ఉంటాయండి ఏమంటాయి ఫీచర్స్ ఆఫ్ ది కరెంట్ సిచ్యువేషన్ అంటే ఇప్పుడున్న పరిస్థితుల్లో అవి ఫిక్స్గా ఉంటాయి ఫర్ ఎగ్జాంపుల్ చూడండి ఇప్పుడు నేను మాట్లాడే సమయానికి ఇండియా ఈజ్ ఏ డెమోక్రటిక్ కంట్రీ ఓకే సో ఇది చేంజ్ కావడానికి అవకాశం లేదు అశోక్ వర్క్స్ ఇన్ ది SBI బ్యాంక్ ఎందుకంటే ఒకసారి గవర్నమెంట్ జాబ్ వచ్చిందనుకోండి 58 ఇయర్స్ వరకు అంటే అతనికి ఏజ్ 58 ఇయర్స్ వచ్చేంత వరకు అతను పని చేస్తూనే ఉంటాడు సో అంతే ఇప్పుడప్పుడే అతడు జాబ్లోకి వెళ్ళిపోడు అని అర్థం రైట్ లక్ష్మణ్ ఈజ్ ఏ టాల్ బాయ్ అతడు అంటే పొడుగుగా ఉన్నాడు కాబట్టి అతడు చిన్నగా అవకాశాలే లేవు రైట్ అండ్ ఎథీస్ డస్ నాట్ బిలీవ్ ఇన్ గాడ్ అంటే నాస్తికుడు దేవుని యొక్క ఎగ్జిస్టెన్స్ గురించి నమ్మడు రైట్ సో ఇతడు ఎప్పుడు కూడా నమ్మడు అంతే సో ఇవి పర్మనెంట్గా ఫిక్స్ అయి ఉంటాయి కాబట్టి వీటిని మనము సింపుల్ నెక్స్ట్ అండి యూనివర్సల్ ట్రూత్స్ అంటే నిత్య సత్యాలు ప్రావర్బ్స్ అంటే మనం ఏం చెప్తామంటే నీతి బోధులు అదేవిధంగా పొడుపు కథలు రైట్ నీతి వాక్యాలు అని మనం చెప్పవచ్చు సో ఎ థింగ్ ఆఫ్ బ్యూటీ ఈజ్ ఎ జాయ్ ఫర్ ఎవర్ అంటే ఇది ఎప్పుడైనా అందంగానే ఉంటుంది కాబట్టి ఎల్లప్పుడూ అందంగానే ఉంటుంది కాబట్టి ఇది ఒక ప్రావర్బ్స్ సో దీన్ని జాన్ కీట్ చెప్పడం జరుగుతుంది ఎండిమియన్లో నాలెడ్జ్ ఈజ్ పవర్ ఫ్రాన్సిస్ బేకాన్ చెప్పడం జరుగుతుంది తన ఒక ఎస్సేలో నాలెడ్జ్ అనే ఎస్సేలో ఇతను చెప్పడం జరుగుతుంది నెక్స్ట్ టు ఎర్ర ఈజ్ హ్యూమన్ అండ్ టు ఫర్గివ్ ఈజ్ డివైన్ అంటే మానవుడు సహజంగా తప్పులు చేస్తాడు దేవుడు మనల్ని క్షమిస్తూ ఉంటాడు ఎ లిటిల్ లెర్నింగ్ ఈజ్ ఎ డేంజరస్ థింగ్ అంటే మిడి జ్ఞానము ప్రమాదకరము దీన్ని మొన్ననే టీఎస్ సెట్ ఇంగ్లీష్లో అడిగాడండి సో లిటిల్ లెర్నింగ్ ఈజ్ ఎ డేంజరస్ థింగ్స్ రిటర్న్ బై అంటే దీన్ని అలెగ్జాండర్ పోప్ రాస్తాడండి ద చైల్డ్ ఈజ్ ద ఫాదర్ ఆఫ్ మ్యాన్ సో ద చైల్డ్ ఈజ్ ద ఫాదర్ ఆఫ్ మ్యాన్ అంటే ఇది విలియం వర్డ్స్వర్త్ రాశాడండి ద స్టార్స్ షైన్ ఇన్ ది స్కై ఓకే స్టార్స్ అనేది అంటే ప్రకాశిస్తూ ఉంటాయి ఎక్కడ ఆకాశంలో ప్రకాశిస్తూ ఉంటాయి షుగర్ ఈజ్ స్వీట్ ఎప్పుడైనా చూడండి షుగర్ స్వీట్గానే ఉంటుంది రైట్ ద ఎర్త్ మూవ్స్ అరౌండ్ ది సన్ అది ఇది సత్యం అండి ఎప్పుడైనా భూమి సూర్యుని చుట్టూ తిరుగుతూనే ఉంటుంది ఓ మై లవ్ లైక్ ఏ రెడ్ రెడ్ రోజ్ So these are the example. So here proverbs as well as the universal truths. Habitual actions వాడాము నెంబర్ టూ ఎక్కడ వాడామంటే మనము ఫిక్స్డ్గా ఉన్న వాటిని పర్మనెంట్ ప్రజెంట్ దానికి ఫిక్స్డ్గా ఉన్న వాటిని వాడాము నెక్స్ట్ యూనివర్సల్ ట్రూత్స్ అండ్ ప్రోవెబ్స్ నెక్స్ట్ అనౌన్స్మెంట్స్ ఇన్ ఏ న్యూస్ పేపర్ హెడ్డింగ్స్ అనౌన్స్మెంట్లో అదేవిధంగా న్యూస్ పేపర్ హెడ్డింగ్స్లో మనం వాడతాము సో ఏంటంటే ద పార్క్ ఓపెన్స్ ఎట్ సిక్స్
అంటే ఇది ఒక అనౌన్స్మెంట్ అండి. మాస్ మర్డరర్ ఎస్కేప్స్ అంటే ఎక్కువ మంది చాలా మందిని చంపినవాడు అతడు తప్పించుకోపోయాడు, ఓకే, గుంపుగా చంపిన వారిని తప్పించుకోపోయాడు. సో ఇది న్యూస్ పేపర్ హెడ్డింగ్ అండి. పీస్ టాక్స్ ఫెయిల్ అంటే శాంతి భద్రతల గురించి మాట్లాడము అది ఫెయిల్ అయ్యింది అని చెప్పవచ్చు. నెక్స్ట్, ఎ ప్లాన్డ్ ఫ్యూచర్ యాక్షన్స్ ఆర్ సిరీస్ ఆఫ్ యాక్షన్స్ పర్టికులర్లీ ఇన్ జర్నీస్ అంటే ఆల్రెడీ మనం ఫ్యూచర్లో అంటే ఇప్పుడే మనం ఫ్యూచర్ గురించి ప్లాన్ చేస్తాం కదండి, అంటే మనం రేపు ఎల్లుండి మనం ఫిక్స్ చేసుకుంటాం కదండి, అలాంటి వాటిని మనము సింపుల్ ప్రజెంట్లో యూజ్ చేస్తాము. అదేవిధంగా జర్నీకి సంబంధించినవి కూడా మనము సింపుల్ ప్రజెంట్లో యూజ్ చేస్తాము. చూడండి ఇక్కడ, ద ట్రైన్ అరైవ్స్ ఇన్ 10 మినిట్స్ అంటే 10 మినిట్స్ అనేది ఇక్కడ గుర్తుపెట్టుకోండి. 1 మినిట్ ఒక క్షణమైన ప్రజెంట్కి గడిసిపోతే, ప్రజెంట్కి గడిసిపోతే అది భూతకాలం అంటే పాస్ట్ టెన్స్ అవుతుందండి. ఒక్క మినిట్ ఒక సెకండ్ కూడా మనం ఫ్యూచర్ గురించి ఆలోచిస్తే అది ఫ్యూచర్ అవుతుంది. 10 మినిట్స్ అంటే ఇది ఫ్యూచర్కి సంబంధించింది, కానీ అయినప్పటికీ మనం సింపుల్ ప్రజెంట్లు చెప్తున్నాం అంటే 10 మినిట్స్లో అనేది ఫిక్స్ అయింది కాబట్టి సో 10 మినిట్స్లో రాబోతుంది అనేది ఫ్యూచర్ యాక్షన్ని కూడా మనం సింపుల్ ప్రజెంట్ టెన్స్లో చెప్పడం జరుగుతుంది. నెక్స్ట్, షీ లీవ్స్ ఫర్ హైదరాబాద్ నెక్స్ట్ వీక్. సో దీస్ ఆర్ ద ఎగ్జాంపుల్స్ ఫర్ ఫిక్స్డ్ ప్లాన్డ్ ఫ్యూచర్స్. నెక్స్ట్, పాస్ట్ ఈవెంట్స్ ఇన్ నరేషన్ అంటే ఆల్రెడీ ఇది గడిచిపోయింది కాబట్టి ఇప్పుడు మాట్లాడుతున్నాం కాబట్టి దాన్ని సింపుల్ ప్రజెంట్లో యూజ్ చేస్తాం. చూడండి, వీ గో టు ద థియేటర్ అండ్ బై ద టికెట్స్. నెక్స్ట్ వన్, ఇట్ ఈజ్ యూజ్డ్ ఇన్ కండిషనల్ టెన్సెస్ టైప్ 1. చూడండి, నేను ఆల్రెడీ కండిషనల్ టెన్సెస్లో ఒక వీడియో చేశాను, ఒకవేళ మీరు చూడనట్లయితే ఆ యొక్క వీడియోని చూడండి దీనికోసం. అంటే ఇక్కడ టైప్ 1 కండిషన్ అంటే ప్రాబబుల్ అంటే జరుగుతుంది, ఛాన్సెస్ ఎక్కువ అండి, 60% ఉంటుందండి. సో ఇది ఎలా ఉంటుందంటే ఇఫ్ అనే సబార్డినేట్ క్లాస్ సింపుల్ ప్రజెంట్తో ఉంటుంది, అదేవిధంగా మెయిన్ క్లాస్ అనేది సింపుల్ ఫ్యూచర్లో ఉండడం జరుగుతుంది. చూడండి, ఇఫ్ ఐ సీ అన్వేష్ ఐ విల్ ఆస్క్ హిమ్ ఓకే, నేను కనుక అన్వేష్ను కలిస్తే అతను నేను అడుగుతాను. ఇఫ్ యూ బ్రింగ్ దౌరి నువ్వు కనుక కట్నం తెస్తే ఐ విల్ మ్యారీ యూ నేను నిన్ను పెళ్లి చేసుకుంటాను. చూడండి, ఇవి సింపుల్ ప్రజెంట్లోనే ఉంటాయండి, ఇవి మెయిన్ క్లాజులు సింపుల్ ప్రజెంట్లో ఉంటాయి, సబార్డినేట్ ఇఫ్ క్లాజులు సింపుల్ ఫ్యూచర్లో సారీ సింపుల్ ప్రజెంట్లో ఉండడం జరుగుతుంది. సో ఇది ఖచ్చితంగా ఎగ్జామ్లో అడిగే ఖచ్చితమైన క్వశ్చన్ అండి, సో మీరు కొంచెం గుర్తుపెట్టుకోండి అంతే. సో ఇక్కడ స్పెల్లింగ్ రూల్స్ గురించి మాట్లాడదామండి. స్పెల్లింగ్ రూల్స్ ఆల్రెడీ నేను చెప్పాను, థర్డ్ పర్సన్ సింగులర్ అంటే హీ షీ ఇట్ కనుక ఉంటే సో వర్బ్కు మనము ఎస్ కానీ ఈఎస్ కానీ ఐఎస్ కానీ యాడ్ చేస్తాము. ఏ సందర్భంలో యాడ్ చేస్తామనేది ఇప్పుడు చూపిస్తాను. చూడండి, ఒక వర్బ్ కనుక ఓతో కానీ ఎక్స్తో కానీ సిహెచ్తో కానీ ఎస్ఎస్తో కానీ ఎస్ఎస్తో కానీ ఎండ్ అయితే అది థర్డ్ పర్సన్ సింగులర్ అయితే దాన్ని మనము ఈఎస్ యాడ్ చేస్తాం. ఫర్ ఎగ్జాంపుల్ చూడండి, ఐ కిస్, షీ కిసెస్, ఇక్కడ ఎస్ఎస్తో ఎండ్ అయింది సో షీ అనే థర్డ్ పర్సన్ సింగులర్ కాబట్టి మనం ఈఎస్ యాడ్ చేయడం జరిగింది. ఐ బాక్స్ అంటే ఏమంటే బాక్స్ అంటే పెట్టే కదండి, ఇక్కడ పంచ్, షీ బాక్సీస్. ఐ రన్, ఐ రష్, షీ రషెస్. ఐ వాచ్, షీ వాచెస్. ఐ గో, షీ గోస్. సో ఇక్కడ అన్నీ ఎలా ఉన్నాయి, ఓతో ఎండ్ది, సిహెచ్తో ఎండ్ అయింది, ఎస్ఎస్తో ఎండ్ది, ఎక్స్తో ఎండ్ అయింది, ఎస్ఎస్తో ఎండ్ అయింది కాబట్టి మనము ఈఎస్ యాడ్ చేయడం జరిగింది. అదేవిధంగా థర్డ్ కండిషన్ ఏంటంటే వర్బ్ కనుక వైతో ఎండ్ అయి వై ముందు కనుక కాన్సొనెంట్ సౌండ్ ఉంటే, వై ఐగా చేంజ్ అయ్యి ఈఎస్ యాడ్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ చూడండి, ఇక్కడ ట్రై ఉంది. చూడండి, ట్రై ఏమైందంటే వర్బ్ TRY వైతో ఎండ్ అయింది, వై ముందు ఆర్ ఉంది, ఓ ఆర్ అనేది కాన్సొనెంట్ కాబట్టి మనం ఐఎస్ యాడ్ చేసాము. చూడండి, ఐ ట్రై, షీ ట్రైస్. ఐ క్యారీ, షీ క్యారీస్. ఐ కాపీ, షీ కాపీస్. ఐ ఫ్లై, షీ ఫ్లైస్. ఓకే, నెక్స్ట్, కానీ ఈ కండిషన్ ప్రతి చోట యాక్సెప్టబుల్ కాదు. ఇక్కడ ఏమైందంటే ఒక వర్బ్ వైతో ఎండ్ అయింది, వై ముందు ఏముంది, ఇక్కడ ఏ ఉంది, ఓవెల్ సౌండ్ ఉంది. ఈ ఓవెల్ సౌండ్ ఉన్నప్పుడు ఏమవుతుందంటే ఈ రూల్స్ మనం పాటించకుండా జస్ట్ ఎస్ని మాత్రమే యాడ్ చేస్తాము. చూడండి, ఐ ప్లే, షీ ప్లేస్. ఐ సే, షీ సేస్, ఎక్సెట్రా. ఓకే, ఇది కూడా మీరు బాగా గుర్తుపెట్టుకోవాలండి. యాక్చువల్గా దీని మీదనే సింపుల్ ప్రజెంట్ అంటేనే ఎక్కువ క్వశ్చన్ దీని మీదనే ఉంటుంది. కొన్ని ఎగ్జాంపుల్స్ మనం చూద్దామండి. రైట్,
మన ఎగ్జాంపుల్స్ చూద్దాం. ఓకే, ఫస్ట్ ఎగ్జాంపుల్ చూద్దాం. షీ యూజువలీ డాష్ వియర్ లాంగ్ స్కర్ట్స్. ఆల్రెడీ థర్డ్ పర్సన్ సింగులర్ కాబట్టి ఇక్కడ ఖచ్చితంగా మనకు ఎస్ యాడ్ కావాలి. షీ వియర్స్. ఓకే, ఇది మన ఇండికేట్ యూజువలీ అనేది మనం ఆల్రెడీ క్లూస్లో రాసుకున్నాం కదండి. ద ఫ్లవర్స్ డాష్ స్మెల్ బ్యూటిఫుల్. ఇక్కడ ఇండికేట్ లేదండి, క్లూ లేదు, అయినప్పటికీ మనం అర్థం చేసుకోవాలి ఏంటంటే ఫ్లవర్స్ అనేది బ్యూటిఫుల్ స్మెల్నే ఇస్తాయి. స్మెల్ బ్యూటిఫుల్ స్మెల్ ఇస్తాయి కాబట్టి ఇది లిటిల్ బిట్ జనరల్ ట్రూత్ కాబట్టి జనరల్ ట్రూత్స్ అని మనము సింపుల్ ప్రజెంట్ టెన్స్లో వాడతాము కాబట్టి ఇక్కడ మనం ఏం రాయాలి, స్మెల్ రాయాలి. మళ్ళీ వీవన్నే రాయాలి. ఎందుకు వేల్ రాయాలంటే ఫ్లవర్స్ అనేది దే అన్నట్టు మనము ఏం వాడతాము, జస్ట్ ఎస్ను మాత్రమే. అంతే, థర్డ్ పర్సన్ సింగులర్ ఉంటేనే, హీ షీ ఇట్ ఉంటేనే మనకు ఎస్ కానీ ఈఎస్ కానీ ఐఎస్ యాడ్ చేస్తాం. అంతే, దే ఫీడ్ ద బర్డ్స్ ఎవ్రీడే. ఆల్రెడీ మనకి ఇక్కడ ఉంది కాబట్టి మనకు ప్రాబ్లం ఏం లేదు. సో దే కాబట్టి ఇక్కడ యాస్ ఇట్ ఈజ్ మళ్ళీ ఫీడ్ రాస్తే సరిపోతుంది. హౌ ఆఫెన్ డాష్ యూ గో టు రెస్టారెంట్. సో ఇక్కడ ఆల్రెడీ మనకు కీ ఏమొచ్చిందంటే ఆఫెన్ వచ్చింది కాబట్టి సో ఇక్కడ మనం సింపుల్ ప్రజెంట్లో రాయాలండి. ఇక్కడ రాసేస్తున్నాం చూడండి, హౌ ఆఫెన్. సో ఇక్కడ మనం హౌ టు ఆఫెన్ యూ రాయొచ్చు, లేకుంటే హౌ ఆఫెన్ డూ యూ గో టు రెస్టారెంట్, రెండు రాసినా ప్రాబ్లం లేదు. నెక్స్ట్, వాట్ డాష్ సూజీ డూ టుమారో. టుమారో అనేది ఫ్యూచర్ యాక్షన్, అయినప్పటికీ కానీ ఫిక్స్ అయింది కాబట్టి మనం సింపుల్ ప్రజెంట్లో వాడదాం. వాట్ డస్ సూజీ డూ టుమారో. నెక్స్ట్, ఎవ్రీ మండే. ఎవ్రీతో ఏది వచ్చినాయని మనం చెప్పానండి, ఎవ్రీ ఎవ్రీడే, ఎవ్రీ మండే, ఎవ్రీ వీక్, లైక్ దట్. మాలవి డ్రైవ్స్ హర్ కిడ్స్ టు ఫుట్బాల్ ప్రాక్టీస్. మాలవి అనేది థర్డ్ పర్సన్ షీ కాబట్టి ఇక్కడ మనం ఎస్ని యాడ్ చేసుకోవాలి. ట్వైస్ ఇన్ ఎ వీక్, ట్వైస్ ఇన్ ఎ వీక్ ఉంది కాబట్టి ఇక్కడ ఐ ఉంది కాబట్టి దాదాపుగా సింపుల్ పాయింట్నే రాస్తే సరిపోతుంది. చూడండి, ఇక్కడ ఇవి ఉన్నాయి, ఈ విధంగా రాయడం జరుగుతుంది. నెక్స్ట్, ఇంకో రెండు మూడు చూసుకుందాం, ఎందుకంటే కంపల్సరీ క్వశ్చన్ కాబట్టి. ఇఫ్ యు గో నౌ అంటే ఇది ఇఫ్ కండిషన్ ఉందండి. ఖచ్చితంగా మెయిన్ క్లాజ్ ఏముంటుంది, సింపుల్ ఫ్యూచర్లో ఉంటుంది. ఇక్కడ ఏం రాస్తాం, విల్ క్యాచ్ హైదరాబాద్ డాష్ ద క్యాపిటల్ ఆఫ్ టీఎస్. ఇక్కడ మనకు క్లూ లేదు, అయినప్పటికీ ఏం చేయాలి మనము, ఇది సత్యం కాబట్టి మనం ఇక్కడ ఏం చేయాలి, ఈజ్ రాయాలి. వాటర్ డాష్ బాయిల్ ఎట్ 100 degrees Celsius. ఇది ఇక్కడ కూడా మనకు లేదు, కాకపోతే ఇది జనరల్ ట్రూత్ కాబట్టి మనం ఇక్కడ ఏం చేయాలి, బాయిల్స్ ఎస్ రాయాలి. ఓకే, షీ డాష్ ఎ కార్. ఇక్కడ బీ ఉన్నప్పుడు కూడా ఈజ్ రాసాము, ఇక్కడ బీ ఉంది కానీ హ్యాజ్ రాయాలి, కార్ను కలిగి ఉంది అని రాయాలి. ద సన్ డాష్ సెట్ ఇన్ ది వెస్ట్. ఇది నిత్య సత్యం కాబట్టి ఇక్కడ ఎస్ రాసుకోవాలి, సెట్స్. ఆల్ ద గ్లిటర్ బీ ఉంది ఈజ్ నాట్ గోల్డ్. సో ఇక్కడ ఏమైంది మనకు, ఇది సెయింగ్ కాబట్టి, ప్రాబ్లమ్ కాబట్టి మనము మర్చేదంత బంగారం కాదు. సో ఇక్కడ ఈజ్ రాయాలి. అండ్ ఎథీస్ట్ డస్ నాట్ బిలీవ్ ఇన్ ది గాడ్. ఇక్కడ క్వశ్చన్ మార్క్, ఓకే నాట్ క్వశ్చన్ మార్క్, ఇక్కడ డస్ రాసి ఇక్కడ బిలీవ్ రాయాలి. ఓకే, ఐస్ ఇది కూడా ఫ్యూచర్ కాదండి, ఇది నిత్య సత్యం కాబట్టి ఐస్ ఈజ్ కోల్డ్. ద పార్క్ ఓపెన్, పార్క్ థర్డ్ పర్సన్ సింగులర్ కాబట్టి ఇట్ ఓపెన్స్, ఇక్కడ ఎస్ యాడ్ చేయాలి, ఎట్ 6 PM. ద బాయ్స్ ప్లే ఇన్ ది మార్నింగ్. ఓకే, ఈ విధంగా మనము రాయాలి. థ్యాంక్ యూ. ఇఫ్ యు లైక్ దిస్ వీడియో, లైక్ ఇట్, షేర్ ఇట్, సబ్స్క్రైబ్ ఇట్, అండ్ డోంట్ ఫర్గెట్ టు రైట్ ద కామెంట్స్. హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ.